อื่นของเฮานี่กว้างไก๋ แต่บ้านอื่นเมืองอื่นเปิ้นเกยจากถิ่นเดิมมาเนาะ ไปอยู่เมืองเป้า เมืองฝาง เจียงแสน เจียงฮายอี้นะ โอ้ บ้านเฮาก็จะมีงานเฮ้ย กฐินก็จะมาวันนั้นวันนี้อี้นะ มันเป๋นก๋านกระตุ้นแล้วก็บอกบุญตวยเนาะ เปิ้นก็จะได้อนุโมทนาโตย ศรัทธาญาติโยมตังหลาย ก๋านประชาสัมพันธ์บอกบุญนี่ก็เป๋นก๋านตี้ว่าบริหาร บริการข่าวสารงานบุญฟรี ศรัทธาญาติโยม เป๋นก๋านฟรี บ่ใจ้คิดสตางค์หยังสักอย่างนะ ศรัทธาเนาะ ใผมีข่าวสารงานบุญต่างๆ ตุ๊ลุงก็แผนกประชาสัมพันธ์ ก็จะได้บอกเอิ้นเจิญจวนเนี่ยกะเนาะ หมายความว่าไปบอกบุญหื้อเปิ้น บ่ใจ้ว่า โอ้ ตุ๊ลุงได้อยู่ได้ยั้งแต๊ หั้นก็ไป นี่ก็ไป บ่ใจ้เนาะ แต่ไปเป๋นบางงาน บ่ใจ้ว่า โอ้ อันนั้นประกาศแล้วตุ๊ลุงจะต้องไป บ่ใจ้นะ โอ้ ก็อันนี้บ่ได้ยอมแล้วกะ หนักยะ ก็งานกฐินเนี่ยมันมีหื้อกู้วัดนะ ศรัทธาญาติโยมตังหลาย โอ้ บางทีนั้นก็โสนกระแส แต่บางทีนั้นก็ปัจจัยเงินทอง แต่ไปขาดหวังหนัก มันเป๋นบริวารเนาะ บริวารกฐินนะ อันสิ่งตี้เป๋นประธานแต๊ๆ ก็คือเป๋นผ้านี่กะ ผ้าไตรกา บาตรกา เนี่ยนะ หมู่นั้นตังหลายนี่ก็เป๋นบริวารกฐินตังนั้นเนาะ แม้แต่ปัจจัย ฉะนั้นจะไปขาดหวังว่า โอ้ ตอดกฐิน จะขาดหวังได้ตะอั้นตะอี้ก็ได้ตะหื้อจ้างมัน ยุคนี้สมัยนี้เนาะ ก๋านกู้สร้างห้างแป๋งก็แต่ละวัดก็มีเหมือนกั๋นหมดเนาะ ศรัทธา ฉะนั้นวันนี้ก็มาปบมาปะกั๋นในวันตี้ วันนี้วันเสาร์เนาะ ศรัทธาเนาะ วันเสาร์ตี้ 24 25 26 แล้วกะ ศรัทธา 25 ว่าวันศีลเนาะ วันนี้ปี้น้องศรัทธา ป้อออก ป้อศิลป์แม่ศิลป์เขาเปิ้นก็ไปนอนวัดนะ ยามปิ๊กเตอนะ แต่ว่าวันนี้ตุ๊ลุงก็เอาอกเอาใจ๋ แป๋งจิตแป๋งใจ๋หื้อกับป้อแม่ปี้น้องเฮาตี้เปิ้นได้ไปวัดไปวา วันนี้ก็จะมีกิจกรรมเนาะ อาจจะมีก๋านไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า เอี้ยกะเนาะ ต๋ามตี้เฮาได้ถือปฏิบัติกั๋นมา ว่าวันเสาร์นี่เฮาก็จะเป๋นอย่างเอี้ยนะ เฮายกบ้านเป๋นวัด สมมุติว่าเฮานี่อยู่วัดนี่กะเนาะ อี่ป้อเขาอี่แม่เขาว่าบ่ได้ก็บ่เป๋นหยังนะ เฮาก็อธิษฐานจิตเอา โยงข้าวบาตรก้านี่ กรรมเปิ้นมีหมด กรรมป้อจ๋ารย์ กรรมหมู่เฮาเจ้าข้าตังหลายเนี่ยนะ แล้วก็เป๋นรายก๋านแรกตี้เป๋นรายก๋านสดๆ เนี่ย มากั๋นโตปิ๋นๆ บอกเวลาได้นะ ก็ตุ๊ลุงก็ตื่นมาตี 1 อะนะ ตี 1 แล้วก็ความจริงหื้อตุ๊น้อยเปิ้นตั้งเวลาไว้ว่า ตี 1 กับ 15 นาที แต่ตื่นก่อนเวลาปลุกกู้เตื้อเฮา ว่านี่ก็หื้อมันเปลี่ยนไป ทีแรกก็ตี 1 ตรง ก็ใค่เจ๊าไปก็แฮนะ หื้อตุ๊น้อยเอาเป๋นตี 1 15 แต่ก็มันเกยตื่นได้ มันแตกตื่นมืนต๋า มันก็ลุกอ่ะเนี่ย ตกแล้วเมิดเกือบจะเถิงตี 1 ก็ขอบอกหื้อศรัทธาก่อนเนาะ ปรากฏว่าตุ๊ลุงเนี่ย อันเบอร์เก่าเบอร์เดิม เบอร์ตี้เฮาโทรหากั๋นเนี่ย หายไปหมด เพราะว่าตุ๊ลุงเปลี่ยนโทรศัพท์อย่า ศรัทธา เปลี่ยนโทรศัพท์ แล้วก็เบอร์มันหายไปพ่อง ก็บ่เป๋นหยังเนาะ เฮาก็โทรก็ มันหายเหลือแต่เบอร์เก่า เบอร์เก่าๆ นั่นนะ อย่างเบอร์อาจ๋ารย์พระครูอภิวัฒนวิกรมนี่ก็หายหมดอะ ไลน์ก็หาย แต่ไลน์โผล่ขึ้นมาหลายเนาะ ตี้เป๋นไลน์นะ โผล่ขึ้นมาจะหลาย ตุ๊ลุงถ้าไปสมัครเป๋นเปิ้น เปิ้นเตื้อเมื่อมึนแล้วก็หายเนาะ เฮาเตื้อก็ปอลืมอ่ะ จะได้ก็อัน ก็โทรหากั๋นแถมใหม่เนาะ เบอร์มันหาย แต่ไลน์มันขึ้นเนาะ ของใหม่ได้ ยังใจ๊บ่จ่าง แต่ในสถานะปิดจะหื้อก็บ่จ่าง แล้วก็จะหรี่เสียงก็บ่จ่าง ขึ้นในภาวนา ไปสวดมนต์ภาวนาก็มาติ๊งต๊อง ติ๊งต๊อง มันปิดตั๋วใดบ่ฮู้เนี่ย แล้วก็อันนี้มันก็ มันของใหม่ สายซ่อนก็ยังเปิดบ่จ่างเลยเนาะ จะได้ก็ค่อยศึกษาไป ไปตี้ร้านว่านี่ก็ อันนี้ตุ๊ลุงก็มาซื้อตี้นี่ อันนี้เนี่ยได้ 3 ปี๋แล้วเนาะ อี่หล้าน้อง อี่น้องนั้นเปิ้นก็ว่า โอ้ ตุ๊ลุงเป๋นวัยรุ่นมันก็เปลี่ยนหลายเตื้อแล้วกะ อันนี้ตุ๊ลุงก็วัยรุ่นเหมือนกั๋นแหละ รุ่นแยกแหลม ก่อนตุ๊ลุงก็ ดู หน้าปอลายแล้วไหนเนี่ย ดู แตกหมดไหนนี่ ก็เลยหลับหูหลับต๋า เป๋นในกำลังนั้นก็ความจริงก็ตุ๊หลานนะ ตุ๊ปี้เต้ เปิ้นก็ซื้อถวายนะ เปิ้นมอบปัจจัยมา โอ้ ใจ๊สตางค์เฮาเนี่ย เปิ้นมีเจตนาดี ครูบาเต้ ตุ๊ปี้สุภฤกษ์เนาะ วัดบ้านเรือนทรายทอง เปิ้นถวายปัจจัยมามื่นเนาะ 3,000 ตุ๊ลุงก็เปาะแถมหน่อย 3,400 3,000 เนี่ย 3,000 ปลายอะนะ โอ้ หนักตึกกึกเนาะ โอ้โห เติบเปิบจะใหญ่อะ โอ้ ก็นิ่มน้อยหนาเลยเนาะ เอาละเนาะ ต๋อนนี้ศรัทธาญาติโยมตุ๊ลุงก็มีหยังนักอะ บึดตะเปิดสายหลายๆ ต๋ามตี้วันนี้เฮาจะได้ไปทำกิจกรรมกั๋น ไปตานบ่า ตานแฮง ตานหื้อ ตานไข่กั๋นเนาะ ตี้รอยต่อปู้นนะ ศรัทธา ดอยนางแก้ว 6 โมงนี่ก็อาจ๋ารย์พระครูอภิวัฒน์ก็จะหื้อคุณเอารถมาฮับแล้วนะ ก็ไปกั๋นเจ๊าหน่อยก็ได้นะ ก็ก่อยปิ๊นก่อยไป ปะกะตอนป๋ายนั่นน่ะ ไปกิ๋นข้าวงายตวยกั๋นปู้นน่ะเน่อ ศรัทธาเน่อ ตุ๊ลุงจะไหว้พระก่อนเนาะ ศรัทธา ก่อนตี้จะอู้กั๋นไปหนักไปหลาย แล้วก็จะได้เอิ้นเอ่ยไปต๋ามสถานีต่างๆ ตวยเนาะ ตื่นกั๋นมาแล้วเนาะ ลุงบางเขาไหว้พระเน่อ ลุงโอนเขา แม่บุญพิน ตึงหลวงตึงหลาย เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ตุ๊ลุงจะเป๋นเก๊าเป๋นโห ไหว้พระตวยกั๋นพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันตุ โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัฏฐวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลายนะ เฮาตื่นจืนขึ้นมานี่ ได้ยินเสียงสวดเสียงโย ได้ฮับปอนก็ได้บุญแล้วเน่อ ศรัทธาเน่อ ตื่นขึ้นมาเฮาก็ได้ฟังเสียงน้ำเสียงธรรมก็ได้บุญแล้วเนาะ ธรรมสวนามัย บุญสำเร็จโดยก๋านเฮาฟังธรรมเทศนาใหม่ ตุ๊ลุงมาอู้มาจ๋า เป๋นกู้เป๋นกีมก็ได้บุญเหมือนกั๋น ตึงสองกระเบื้องเฟืองฝ่ายเน่อ ศรัทธาเน่อ ทำจิตทำใจ๋เบิกบานหันศาลาเริง จะไปโศกเศร้าเหงาหมอง เฮาตื่นจืนขึ้นมาก็มีบุญแถมวันนึ่งนะ จะได้หันตะวันแถม จะได้ยินเสียงไก่ขันแถม สู้ชีวิตต่อไป ศรัทธา เป๋นก๋านตี้ว่าสู้ชีวิตกั๋นต่อไป ชีวิตไม่สิ้นก็ดิ้นกั๋นไปนะ ก็สู้กับก๋านกับงาน อดทนกู้อย่างเนาะ มีขันตี มีขันตีอดทนต่อก๋านต่องานต่างๆ เนาะ เฮามีความอด อดสามเตื้อเป๋นพระเจ้า อดเก้าเตื้อเป๋นมหาเศรษฐีเน่อลุงเน่อ เปิ้นว่าอั้นนะ คนเฒ่าคนแก่ บางคนมันอดนะกะเนาะ โต้งว่าหนาวล้ำไป บ่ไปเตื้อ ฮ้อนล้ำไป บ่ไปเตื้อ แดดล้ำไป นี่นะ ฝนตกอยู่นะ ก็มีความอดทน ก็ขอคุณพระติตะไลรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเน่อ คุณพระพุทธ พระธรรม พระสงฆ์ ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณร อยู่กับวัดกับวา มีสลีติขา สืบศาสนากั๋นไป เป๋นทอด เป๋นช่วง เป๋นช่วงไป หื้อได้เมตต๋าปาลุ่มกับป้อออกศรัทธาเนาะ เป๋นเนื้อนาบุญศรัทธา ได้กราบได้ไหว้ ยึดเหนี่ยวจิตใจ๋ เผยแผ่สัจธรรม เปิ้นมาตานโกเขาก็เอวังโหตุ กดจื้อกดเสียงกดนาม นามผู้ต๋าย ศรัทธาก็เหมือนกั๋นเนาะ ก็จะตานไปหาใผนะ หื้อเขียนจื้อเฮาเหียก่อนน่ะ บางเตื้อบางทีนี่มันสลัมหลายเตื้อ ตุ๊ลุงก็ไป เปิ้นไปเขียนจื้อคนต๋ายก่อน ก็เอาไปเอามาคนต๋ายตานหื้อคนเป๋นน่ะ บ่ใจ้นะตุ๊ลุง อันตี้ตุ๊ลุงกล่าวไปนั้นนะ เปิ้นต๋ายไปแล้วลูก ผมย่อมต๋ายได้ ลุงว่าตานไปหาผมก็ตั๋วเขียนผิดมานี่เนาะ แต่หื้อตุ๊ลุงอย่าหื้อ คนเขียนไม่ได้อ่าน คนอ่านไม่ได้เขียนนะ ต้องกดจื้อกดเสียง เขียนคุณยังก่อนเนาะ แล้วก็เขียนตานไปหาป้ออุ๊ยแม่อุ๊ยนั้นเองอะนะ แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ขอหื้อมีสลีติขา มีพละก๋ำลัง พละห้านะ มีพละ พละคือกำลังห้าอย่าง มีก๋ำลังก๋าย ก๋ำลังใจ๋ พละก๋ำลังแข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำ กิ๋นน้ำลงนะลงเน่อ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะบ่ได้มากาย อยู่ก้ำจูปู๋จาศาสนาไปเหิงเมินนาน ฟังน้ำฟังธรรมกั๋นไปอะเนาะ ศรัทธา เอามาอยู่ในคลื่นศรัทธา อยู่ในคลื่นวิทยุนะครับ มันโมนศรัทธา เหมือนกับว่าตุ๊ลุงไปจ้วยงานตี้วัดหนองเหง ธรรมสัญจรพรรษาสัมพันธ์ตี้เปิ้นจัดกั๋นระดับอำเภอ โอ้ย คนหลายลุ่นวัดเน่อ อันนี้ปารมีแต๊ๆ เอาเก้าอี้มา 500 ก็บ่ปอ ได้ไปเอามาแถมติ๊กๆ อะ เปิ้นเตสน์ธรรมก็ม่วนอะ ครูบาหนุ่มเปิ้นเตสน์ธรรมก็บ่เหงานะ โอ้ มีคติเตือนอกเตือนใจ๋ มีตลกปกฮาไปตวย ลุงใจ๋ก็มานี่ เป๋นตี้ประทับใจ๋เน่อเนาะ ศรัทธาตี้วัดหนองเหงแต่ว่านะ โอ้ ครูบาอาจ๋ารย์ก็มาหมดนะ ตึงอำเภอ ของขวัญของรางวัลได้ไปถือหมดเน่อ โอ้ ได้เป๋นซองเต็นท์ปู้นนี่ รถถีบมีเป๋น 10 ปู้นก้าเนาะ จักรถีบ จักรยาน เสือภูเขา ก็ได้รับความอนุเคราะห์ครูบาอาจ๋ารย์เนาะ แล้วก็ตลอดเถิงตังไปนอกไปในตวย ก็กะเดี่ยวก็ว่ากั๋น ค่อยหามกั๋นเนาะ ขอบคุณ ก็กล่าวขอบคุณ วันนี้ก็มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย ได้กิ๋นได้ตาน ก่อนอื่นก็ขอเจริญปอนขอบคุณ กับพันตำรวจโทอินทร์ แก้วนันท์ เปิ้นเป๋นรองผู้กำกับก็แฮะเนาะ เกยเป๋นเณรเป๋นตุ๊นะ เปิ้นเป๋นเณรตุ๊ลุงเป๋นตุ๊ เมื่อก่อนนี่ก็อยู่ตวยกั๋น เป๋นศิษย์เก่าวัดห้วยอ้อเหมือนกั๋น เปิ้นก็เวียนไปเวียนมาหาแวะหาตุ๊ลุง เปิ้นเอา อย่างนั้นเนี่ย โกไลท์ ข้าวกล้อง ปวดโธ่ เปิ้นมาหื้อตุ๊ลุงส่งกิ๋นตึงวันอะ อันนี้สำหรับคนนอนดึกเนี่ย บ่ได้หลับได้นอนตุ๊ลุงเนี่ย ก็ต้องขอขอบคุณตุ๊ลุง ก็ส่งกิ๋นอันนี้ เปิ้นยังหื้อกิ๋น กิ๋นหมดละตุ๊ลุงอะ ปานนั้นกิ๋นข้าวลำกั๋นฮู้เนาะ ป้อเลี้ยงนาลงเอายามาหื้อ ป้อน้อยบุญปัน โอ้ ไผก็หลาย เปิ้นเอาหยังมาหื้อก็กิ๋นหมดอะ กิ๋นทุกอย่างตี้ขวางหน้า หรือปู่พราหมณ์ก็ไอ้เนาะ ฉะนั้นก็ขอบคุณมา ณ โอกาสวันพุธ ตะวานี่ตวยเนาะ ตะวานี่ก็ขอขอบคุณในเมตตาบารมีธรรม พระอาจารย์เณรหลัก ปัญโญนันท์ เปิ้นได้มาแบ่งเบาภาระตุ๊ลุงบ่ได้อยู่นี่เนาะ เปิ้นก็ได้รับประสานงานจากท่านผู้อำนวยการคลื่นสีขาว ประธานคลื่นสีขาวคือท่านพระครูอภิวัฒนวิกรม เปิ้นก็ติดต่อประสานงานกั๋น เอาพระอาจารย์เอาหลักมาแตนตุ๊ลุงเนาะ มาแตนตุ๊ลุงก็ขอไหว้สาขอบคุณเน่อ ต๋อนแลงว่านะ ต๋อนแลงว่า แต่วันนี้วันเสาร์แลงมีเน่อศรัทธาเน่อ แลงมี วันเสาร์วันติ๊ดนี่มีกำเจ๊านะ เดี๋ยวตุ๊ลุงก็ออกรายการแล้วก็สักมื้อสักมื้อนะ 6 โมง อาจารย์พระครูเปิ้นเข้ารายการอยู่ก้าเนาะ แล้วเปิ้นก็จะมาฮับตุ๊ลุงไป โอ้ วันนี้ครูบาอาจารย์สายเฮานี่หลายเน่อ เปิ้นก็ขอเวลา วันนี้ก็เป๋นวันแรกก๋านสอบธรรมสนามหลวงตวยนะ สอบนักธรรมชั้นตรี มีทุกทั่วพระราชอาณาจักรนะ ตี้เปิ้นอยู่ในวัดในวา พระเณรเขาเปิ้นมาศึกษาฮ่ำเฮนนำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ก็จะต้องได้เฮนเนาะ หลักธรรมต่างๆ นักธรรมจั้นโท จั้นตรี จั้นโท จั้นเอก วันนี้จั้นตรีก่อนเน่อ ตี้สำนักสอบของอำเภอดอยหล่อ ก็ตี้วัดพระธาตุโขงขาว ตุ๊ลุงก็ไปจ้วยกู้ปี๋นะ มีหน้าตี้หยังสักอย่างนะ แต่ตุ๊ลุงก็ไปกู้ปี๋นะ ไปปบปะกับครูบาอาจารย์ ครูบาอาจารย์หน่วยเหนือเนาะ หน่วยเหนือเปิ้นก็มาเยี่ยมสนามสอบส่วนกลางนี่เนาะ โอ้ พระเณรก็บ่หลายเนี่ย ศรัทธาเอ้ย พระเณรก็น้อย แต่ก่อนนี่เต็มห้อง เต็มห้องนะ ก็เฮามากึ๊ดฮอดว่า เออ แต่ละวัดเนี่ย เมื่อก่อนนี่ตุ๊ลุงมาอยู่ใหม่ตี้นี่เนี่ย 27 28 ต๋นเกินนั้นเนี่ย เดี๋ยวนี้เหลือแต่ 10 ปลายสักหน้อย เนี่ย มันลดจ๋ำนวนลงนา ศรัทธา แล้วก็ตุ๊เจ้าก็น้อยอะ บางวัดก็ต๋นสองต๋น บางวัดก็ต๋นเดียว หมาแถมหกโต แมวแถมเจ็ดโตอะเนาะ ฉะนั้นก็จะเป๋นละวัดละวากั๋นเน่อ พ ผ่อวัดผ่อวาจ้วยกั๋นกวาดเนาะ กั๋นไปเถิงก็เอาไม้กวาดกวาดไปอะกะนะ เพราะว่าวันนี้ก็ต้องลา ครูบาอาจ๋ารย์เปิ้นลาว่า อ๋อ ลาขอยกเว้นในวันเน่อเนี่ย จะปากั๋นไปตี้ดอยนางแก้ว จะไปทำกิจกรรมกั๋น จะไปตานบ่า ตานแฮง ตานเหือ ตานไข่ เปิ้นก็ไปนุ่งสูทขาวไปนะลุงเน่อ นุ่งสูทเยียะก๋านเนี่ย บ่เป๋นหยังเน่อ มีกุ๊บก็เอาหมวกไปตวย น้ำปูนเนี่ยมีเป๋นเล่อเนาะ ห่อข้าวไปเน่อ ห่อข้าวติด ห่อข้าวตอนติด แล้วก็เอาไปทำกิจกรรมกั๋น โอ้ คนจะหลายเน่อ ศรัทธาเน่อ คนจะนักจะหลายกำแล้ว อันนั้นก็ศรัทธาญาติโยม ก๋านเดียวกั๋นเน่อ ตุ๊ลุงเนี่ยเอิ้นเอ่ยนะ มันอู้ติดพันในสุมาเน่อ ขอบคุณตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์เปิ้นก็ตื่นเจ๊านะ เปิ้นก็ลิงก์สัญญาณไป เพลงก็โม่นนี่ลอ อี่แม่อยู่แจ้ห่มโทรมา โอ้ย มาฟังเพลงน้ำท่วมแล้วตุ๊ลุง เศร้าอกเศร้าใจ๋ ปี๋หยังก็เพราะว่าน้ำท่วมนะ โอ้ เปิ้นก็โหนรำลึกเนี่ย มันเป๋นอดีตโด เพลงน้ำท่วมก้า เพลงหยังก้านี่นะ เพลงอดีตแห่งความหลัง เพลงดังในอดีตนะ ก็เป๋นก๋านตี้ว่าสมัยป้อแม่ปี้น้องเฮาเป๋นบ่าวเป๋นสาวเองกั๋นเนาะ ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปี้จำเริญ โชติธัมโม ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ฟังกั๋นอย่างจุใจ๋ แถมบึดก็ฟังเปิ้นถ่ายทอดแถมนะ แต่คืนแล้วเปิ้นถ่ายทอดตี้ตำบลดอยสุเตพนี่ เปิ้นมีก๋าน เปิ้นมีอันธรรมสัญจรเหมือนกั๋นเนาะ เมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธีก็หาแต่เปิ้นเป๋นแสดงธรรม ขอบคุณตางสถานีวิทยุของป้อดม ป้อดมบ้านทุ่งเรดิโอนี่เปิ้นจะฮับสัญญาณตั้งแต่ 5 โมงเถิง 7 โมงเนาะ ก็ขอบคุณไว้หั้นเนาะนะ เมื่อแลงเปิ้นก็ฮับสัญญาณ 1 ชั่วโมง 3 โมงเถิง 4 โมงอะเนาะ สถานีวิทยุแดนดินถิ่นล้านนา นี่ โดยคุณรุจิสมบัติเงาคำ ตั้งอยู่ตี้บ้านน้ำบ่อโหลง บ้านโฮงโงกอะ ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง อันนี้เปิ้นฮับสัญญาณตั้งแต่ตี 3 เถิง 5 โมง เถิง 7 โมงเลยทีเดียวนะ ฟังธรรมกั๋นอย่างจุใจ๋ ขอบคุณตางปี้อ้ายเฮาเนาะ รุจิสมบัติเงาคำ สถานีมนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาธรรมหลวงป้อพระครูมงคลวิสิทธิ์นะ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณตางตุ๊ปี้อุทัยตวยเนาะ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุ 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง ท่านพระครูวาปีวรมานิต เจ้าอาวาส ท่านชวลิต ชยวังโส พระเจ้าหน้าที่ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีคลื่นน่านฟ้าเรดิโอ เปิ้นว่าน่านฟ้าเรดิโอ ตุ๊ลุงก็ว่าอยู่เมืองน่านบ่ก้า มาอยู่เมืองน่าน หยังตี้ไหน อยู่เจียงใหม่เนี่ยตุ๊ลุง 101.75 เมกะเฮิรตซ์เนาะ ตั้งอยู่ตี้ตำบลป่าแดดก็หาเนาะ ก็มีหลายคลื่นนี่ก็ดี สละเวลาอันนึ่งดังก็อันนึ่งดัง เหมือนกับเฮาไปหาเห็ด ป่านึ่งมีก็ไปป่านึ่งเองอะ เนาะ อ้าว แล้วก็ขอบคุณตางตี้เปิ้นลิงก์สัญญาณไปนะ ระบบออนไลน์ ระบบหยังต่างๆ แล้วก็ได้ฟังกั๋นไปเนาะ ขอบคุณกู้สถานีเน่อ มาปะกั๋นแล้ว ศรัทธาบ่หื้อกากาดแก้วไปไหน ต๋อนนี้ไปตุ๊ลุงก็จะโยงเข้าบาตรก้า สุมาขันแก้วตังสามก้าอี้นะ ก็จะได้ว่ากั๋นไป แล้วก็ก้อยมาอวดเอิ้นเอ่ยเนาะ มาทบทวนตี้เฮากิ๋นเฮาตานกั๋นว่า แล้วก็จะไปวันนี้แถมอี้นะ ข่าวสารงานบุญแถมอี้กะนะ มีซองนิดหน่อย มีห้าซอง หกซอง ก็เดี๋ยวก็ประกาศอนุโมทนาเน่อ ต๋อนนี้ไปก็จะสุมาขันแก้วตังสามใจ๊ในบ้านกั๋นเน่อ นะ อันนี้ก็ใผว่าต๋าม ว่าได้ก็ว่าไป ถ้าว่าบ่ได้ก็บ่เป๋นหยังเนาะ ลุงเนาะ ฟังอย่างเดียวก็ได้ อ้าว จะสุมาขันแก้วตังสามกั๋นเน่อ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราเจติตัง นะมามิ นะมามิ สังฆัง มุนิราชสาวกัง นะมา เอาใหม่ ใหม่ เอาใหม่เน่อ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราชเตสิตัง นะมามิ สังฆัง มุนิราชสาวกัง อัญชยุตโน ภันเต อัจฉกะมะ ยะถา ปะเล ยะถา มูลเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจรัตเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะ ยะติ วะ ระโห วะ กาเยนะ วะ วะจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกะละวัง วะ อะกาสิมหา ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหาตุ ขัมมันตุ สัพพัง โตสัง อะยะติง สังวะริสามะ ปุเนวัง กะริสามะ สัญจิจะโตสัง อะสัญจิจะโตสัง สัพพัง โตสัง ขัมมันตุโน เอาละ อันนี้สุมาแก้วเจ้าตังสามเน่อลุงเน่อ ต๋อนนี้ไปก็จะสุมาข้าวภิกขาหารเน่อ สุมาข้าวภิกขาหาร เอาสองรอบเนาะ นะมามิ ตุปะบุปผาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะปะมะเตนะวะ อะสัญจิจะปะมะเตนะวะ กายะกัมเมนะวะ วจีกัมเมนะวะ มโนกัมเมนะวะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขัมมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุปผาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะปะมะเตนะวะ อะสัญจิจะปะมะเตนะวะ กายะกัมเมนะวะ วจีกัมเมนะวะ มโนกัมเมนะวะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขัมมันตุโน จบไปแถมกำนึ่ง ต่อไปก็จะสุมากำปู๋จาข้าวพระเจ้าเน่อ ปอลามวายกำละ ปู๋จาข้าวพระเจ้าเน่อ ปอลามมันเสียงดังอย่า อิมังโอทานะ อิมังโอทานะปิณฑาทานัง ติรัตนานัง สักกะจัง เตมะ ปู๋เจมะ ตุติยัมปิ อิมังโอทานะปิณฑาทานัง ติรัตนานัง สักกะจัง เตมะ ปู๋เจมะ ตติยัมปิ อิมังโอทานะปิณฑาทานัง ติรัตนานัง สักกะจัง เตมะ ปู๋เจมะ ติกะระตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุโน อ้าว ต่อไปก็โยงเข้าบาตรเด้อ นี่ป้อล่ามฮ้องละ โยงเข้าบาตรเด้อ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง เอาแล้วศรัทธา ก๋านโยงเข้าบาตรก็เป๋นตี้เรียบร้อย ป้อล่ามฮ้องแหมกำดู ไปตั้งแถวนึ่ง ไปตั้งแถวปู๊น หน้าโฮงหลวงปู๊น หน้าโฮงครูบาปู๊นเน่อ ไปตั้งแถว เอาหมู่เตียน ถ่ายข้าวออกบาตรเน่อ สามหมู่ไลข้าวสาร กะละมัง ถังเป๊ กระสอบเกมไว้เน่อ ถ่ายข้าวออกบาตร ข้าวจะล้นบาตรเนาะ ตุ๊เจ้าบ้านเฮาอะนะ มีสองตุ๋นอะ คนมีเป๋น 200 หมด ย้ายแถวนี่เป๋น 200 นะ โอ้ กำเดียวก็สามสี่คนก็ติ๋มอ่ะ อี้นะ อ้าว เกมเน่อ เฮาจะได้ใส่บาตรแล้ว โยงข้าวใส่บาตร ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ถึงพระศาสนา พระศรีอานในอนาคตกาลโน้นเทอญ อธิษฐานไป สุโขโหมะ ไปใจ๋ๆ เน่อ อ้าว เข้ามาเถิงในวัดแล้วเนาะ ตุ๊เจ้าเข้ามาเถิงในวัด นั่งอาสนะไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้ จิเตนปู๋จาพระแก้วเจ้าตังสามประก๋าน พระรัตนตรัย วันนี้ได้ฮับเกียรติจากป้อหลวง ป้อหลวงบ้านเปิ้นมา มาทำบุญกับหมู่เฮาตึงวัน กุศิล จะได้เจิญป้อหลวงเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ป้อหลาม ป้อหลาม ไปจิเตียนฉนวนครับ ป้อหลามจิเตียนฉนวนดีแล้ว อ้าว ต่อไปประนมมือไหว้เน่อ ระงับหับปาก จะไปอู้กั๋นเต๊อะ พิธีเฮาทำบุญขึ้นแล้วเน่อ อ้าว หลังจากป้อหลวงจิแล้วเรียบร้อย ท่านผู้จ้วยไปเกณฑ์ขันศีลกำ ตี้ครูบา ตี้ท่านพระครูปู๊นเนาะ เมื่อว่าเกณฑ์ขันศีลเรียบร้อย อ้าว ต่อไปฮับศีลพร้อมกั๋นเน่อ อันนี้เอาอกเอาใจ๋ปี้น้องเฮาตี้เปิ้นบ่ได้ไปวัดหรอกเนาะ ก็เดี๋ยวจะปั๋นศีลห้าเน่อโลงเน่อ จะปั๋นศีลห้าก่อน เหมือนกับเฮาไปวัดอะกะเนาะ สมมุติว่าเดี๋ยวนี้เฮาอยู่ในวัดอี้นะเนาะ ตี้เปิ้นได้ไปวัดไปวามาแต่หึงอะ หลายปี๋อะนะ เอาศีลนี่ก่อนเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ต ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 นะมา แม่โหไปเอาหื้อมันได้ ปู่จ๋ารย์กว่า จะเว้นตานเลย ปู่จ๋ารย์ก็ได้ ปู่จ๋ารย์เมืองฝางเนี่ย วันนั้นผมเหมือนกั๋น สุมาเลย ไหว้พระรับศีลไปเป๋นตี้เรียบร้อยเนาะลุงเนาะ จ๋ำไว้ดีๆ เน่อ เก็บไว้ดีๆ เนี่ย เปิ้นว่ากิ๋นจะไปกั๋วผลาญ ตานจะไปกั๋วเสี้ยง ศรัทธาญาติโยมตังหลายเนาะ กิ๋นกิ๋นตานตานไป แจ่แจ่จะอี้ออนะ อยู่กั๋นไป ก้ำจูปู๋จาศาสนากั๋นไป ไปละวัดละวาเนาะ ไปถามตุ๊เจ้า ตุ๊เจ้า เถิงวันนี้ปี้หื้อพ่อง สตางค์มีจ่ายอยู่ อย่า น้องถามเอาสักกำ ลอเปิ้นมีอยู่ อย่า ได้ไปฮับตานไหนพ่อง โอ้ มึนๆ ในฟ้าแมบนะ มันจะเหมือนตางเมืองฝางอะ เมืองฝาง โปโต้ ปุกิสลาก วันนี้ก็มาปะกั๋นวันเสาร์ ศรัทธาญาติโยมตังหลายนะ โอ้ วันนี้ก็ศุกร์เอาเหล้า เสาร์เอาหน่วย เนี่ย เปิ้นว่าทำกั๋นไปเนาะ คุณงามความดีบ่หนีหายไปไหน เป๋นเงาติดต๋ามต๋นตั๋วเฮาไปใจ๋ๆ ก๋านตี้เฮาทำคุณงามความดี ความดีเนี่ย มันจะติดตั๋วเฮาไป เปิ้นว่าซื้อหาบ่ได้ก็คือความดีเนี่ย ศรัทธาเน่อ เฮาซื้อหาเถิงบ่ได้ ดูมันจะมีขายเหมือนผักป่อมใบหอม เหมือนกะปิน้ำป๋าในกาดในลี มี ศรัทธา เปิ้นว่าความดีไม่มีขาย ถ้าใครอยากได้ต้องทำเอง นี่ ดีเนี่ยนะ มันก็ว่าดีเนี่ยกับบ่ดีเนี่ยมันไก๋กั๋นโลดเนาะ มันเป๋นหน้ามือเป๋นหลังมือ แต่ก่อนเปิ้นจะขึ้นหอยอเฮินขึ้นเฮินเนี่ย เปิ้นเอาดีโฮงเนี่ยก่ะ ดีขมๆ นี่นะ เอามามัดไว้ตี้ยางตางเตียว เปิ้นมาเหรียญใส่ โอ้ อันนี้มันดีโลดเนี่ยนะ โอ้ ก็เขามามัดไว้อย่างนี้ อย่ามาไว้ตี้โฮงโคบ่นะ ใส่ลาบอะ นี่นะ ก่อนนั้นเป๋นอย่าง เปิ้นเอามติเนาะ ว่าดีทั้งนั้นน่ะ แล้วคนตี้มันจื้อมงคลนี่นะ มันมีโลดเนาะ เปิ้นจะหอบข้าวหอบของขึ้นหอขึ้นเฮินนะ เอาอัน เงินมีนี่เหรอ เงินเนี่ย เงินคำเนาะ เงินคำ เงินคำกำแก้ว เนี่ย ไอ้แก้วเหรอ ไอ้แสงมานี่ ไอ้แก้ว มา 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 เปิ้นจะเอาคนตี้หน้ามงคลน่ะ นะ ก็คนจื้อว่าไอ้โกดกา ไอ้ปุ๊ด อันนี้น้ำใดกา ถึงครูบาเนี่ย มันก็มีอยู่นะ ตุ๊เจ้านะ อยู่ด้วยกั๋นสี่ก้ออะ ตุ๊หยัง มีตุ๊โกดตุ๊นึ่ง ตุ๊งกตุ๊นึ่ง ไอ้นั่น มันจื้อมันนะ แต่ความจริงนี่มันเกี่ยวกั๋นนะ คนจื้อน้อยตั๋วใหญ่ก็มากมี คนจื้อมีทุกข์ยากก็เหลือหลาย คนจื้อบุญหลายต๋ายไปเมื่อวานนี้ จะไปหมั่นใจ๋ จะไปฝังใจ๋ว่านามเนาะ จื้อเปิ้นบ่ดีเนาะ จื้อเปิ้นว่าเขาเสี้ยมเป๋นมงคลหื้อ แต่ว่าใจ๋เปิ้นเป๋นมงคลเนี่ย ลงเนาะ ใจ๋เปิ้นเป๋นมงคลนะ เนาะ มันนามเปิ้นได้ก็ไปหื้อ ปอเปิ้นตั้งมานี่ เปิ้นจะเป๋นก็เปิ้นตึงเป๋น ดูเอาจื้อเนี่ยนะ จินนี่ปอเปิ้นต่างหื้อนะ ซ้ำผ่อก็เดิด เดิดหื้อผิดต๋า อี่ปอก็เยียะว่า โอ้ จื้อเนี่ยนะ ตี้เปิ้นต๋ายละ ว่าน่ะ ว่าแหวปะเลอะปะเดอ เยียะมาตั้ง ว่าไปสะปืดอะนะ จื้องามฮะนี่ เปิ้นถามจื้อเฮา อีค้านบอกบ่รู้อันนี้ เปิ้นจื้อต่างหื้ออันน่ะเนาะ เนี่ย ความดีไม่มีขายนะ ศรัทธา หาซื้อบ่ได้คือความดี แต่หนีบ่ป๊นก็คือความต๋ายนะ ในศรัทธาญาติโยมเนาะ บ่ใจ้ว่าลุกมาเจ๊าแล้วอู้กั๋นเรื่องต๋ายบ่ใจ้นะ ก๋านเฮานึกเถิงความต๋ายตลอดนี่นะ ทุกลมหายใจ๋เข้าออก เปิ้นว่าเป๋นความเกียมพร้อมนะ เป๋นความตี้บ่ประมาทดูนะ เปิ้นว่ามรณะภัยใกล้ตัวเข้ามา ต่อยประตู๋ห้องใดบ่ฮู้นี่นะ หันเฟซของใผก็ ของใผ ของแม่เดือนเพ็ญหรือของใผนะ เปิ้นยายแถวหั้นซะนะ ยายแถวกั๋นยาวแหละ แล้วป๋ายแถวปู้นนะ เปิ้นบินขึ้นไปว่ะ เปิ้นบินขึ้นไป เหาะขึ้นไป แล้วเปิ้นเขียนว่า ทุกคนเราต้องต่อคิว แล้วก็หายไปจากโลกนี้ทีละคน ทีละคน ก็คือลมหายต๋ายละกั๋นไปน่ะเนาะ นี่ หายจากโลกนี้ไปขึ้นสู่สวรรค์กั๋นไปเอี้ยนะ เป๋นภพเป๋นจาติกั๋นไปเอี้ยเนาะ ทุกคนต่างอยู่ในคิวเหมือนกั๋นหมด คิวใผคิวมัน ความต๋ายนี่มันหลีกป๊นไปได้ ใผบ่สามารถตี้จะหลีกป๊นไปได้นะ จะไปติดสินบนพญามัจจุราช มันก็ตึงบ่เอาสักบาท คล้ายๆ กับว่าเฮาไปตางใด เดี๋ยวนี้มันเง้อดาบไว้ดู เปิ้นว่านะ เง้อดาบมันจะฟันเฮาบ่ได้บ่ฮู้นี่ เหมือนหมาไล่เนื้อ เหมือนเสือไล่กวางไล่ฟัน มันเคิ้นได้ มันคบของมันน่ะนะ อันนั้นจะไปประมาทเน้อ บางพ่องก็แสดงต๋นแสดงโตเป๋นใหญ่ อำนาจบาตรใหญ่ ใหญ่เต้าใดก็เล็กกว่าลง มีกำกลอนบทนึ่งเนี่ยมันจับใจ๋แต๊ๆ ลงนะ อันความต๋ายชาย เนี่ยก็ อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงๆ อย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน มันจับปอดีอะ กว้างศอกยาววานะคืบแต่ ไปนอนหัวเป๊งเดียวกั๋นหมด ศรัทธาญาติโยมเนาะ นะ บ่ว่ายากดีมีจ๋น คนรวยคนบ่รวย สูงดำต่ำขาว ก็ไปนอน หื้อเปิ้นเผาเปิ้นจี่กั๋นหมด ว่าเปิ้นว่าโตอะ เนาะ เอี้ยนะ จะไปประมาท จะไปประมาท หนีไม่ได้คือความตาย ใช้แทนกันไม่ได้คือเวรกรรมเน่อนะ เวรกรรมใผทำใผได้นะ กรรมเวรนี่มันติดสอยห้อยต๋ามเฮาไปตลอดเวลา ศรัทธาญาติโยมตังหลาย เวรกรรมนี่นะ มีแม่ญิงคนนึ่ง เอ๊ะ ตุ๊ลุงอู้แล้วก็แฮะ เปิ้นไปปฏิบัติธรรมนะ เปิ้นก็จะมีอายุสักหน่อย เปิ้นไปปฏิบัติธรรมแล้วก็เปิ้นอยู่กั๋นเป๋นเต็นท์ เป๋นเต็นท์ เป๋นเต็นท์นี่นะ คืออยู่กุฏิใผกุฏิมันน่ะ คนบ้านนะ แม่คนนี้เนี่ยเปิ้นก็ไปอยู่แหมเต็นท์นึ่ง ก็อยู่คนเต็นท์น่ะ ไปปฏิบัติธรรม เปิ้นก็เอาข้าวเอาป๋ามาหื้อนะ เอาข้าวเอาน้ำมาหื้อ แต่ว่าคนแก่นี่ได้กิ๋นก้าอาหารว่ะ ข้าวบ่ได้กิ๋นเนี่ย จะหื้อดีนะ ปะโต้ ข้าวกำมา ปฏิบัติธรรมมาก็หลายวัน ตังข้างเคียงเปิ้นก็ได้กิ๋นข้าวกั๋นหมด เว้นว่าแกบ่ได้กิ๋นข้าว กิ๋นก้าของกับ ไปถามคนตี้เปิ้นเอามา เอาข้าวมาหื้อพ่องเหอะ ก็เอามาหื้อกู้เตื้อกะ เนี่ย ไปถามแผวกุ๊กปู้น กุ๊กก็เอาหื้อเหมือนกั๋นหมดอะกะ เปิ้นว่าแกบ่ได้กิ๋น เอามานึกเถิงว่าจาติ บ่ใจ้ว่าจาติแล้ว จาติเนี่ยนะ เมื่อเปิ้นเป๋นลูกใป๊ใหม่ๆ นี่นะ เปิ้นแกล้งแม่โผเปิ้นว่า แม่โผเปิ้นต๋าบอดนะ อันนี้เป๋นชีวิตจริงนะ แม่โผเปิ้นต๋าบอด แล้วทีนี้เปิ้นก็เอาข้าวไปหื้อนะ เอาข้าวแก๋งหื้อ แล้วก็เอาข้าวไว้หางมือว่ะ มีก้าแก๋ง มีก้าของกับนะ เอาข้าวไว้หางมือ แล้วคนเฒ่านั้นก็บ่ได้กิ๋นสักคาบ มันมากำมาตอบแตน เปิ้นก็มานึกเถิงกรรม กรรมตี้ทำไว้กับโผ ปอโผเนี่ยนะ อันนี้กรรมมันมา เนี่ย เวรกรรมเนี่ยหนีไม่พ้นก็คือเวรกรรม นี่ อันนี้เอามาแทรกนิดหน่อยนะ ศรัทธา เอ๊ะ ตุ๊ลุงเอานี่มาวางก้ำก่อน ศรัทธา ติ๊กไว้นี่นะ แต่ทำการบ้านไว้นิดหน่อย วันนี้ก็ตึงงาน จะมีข่าวสารงานบุญ แล้วก็เปิดสายหนักให้หน่อยอย่างนั้นเนาะ เพราะว่าเฮาจะไปตานบาตรตานแฮงกั๋นนะ อ้าว คนเฮานี่ ถ้าว่ามีคนอยู่กับเฮา ถ้ามีคนพาลอยู่ตวย มีลูกน้องเป๋นคนพาล มีเจ้านายเป๋นคนพาล มันจะพาลไปติ๊กๆ นะ ฉะนั้นเปิ้นบอกว่า มีบางครั้งตี้โตเฮาเองนี่นะ นะ บ่ใจ้ผู้กระทำผิดสักน้อย แต่ก็ต้องเดือดร้อน เพราะว่าความชั่วตี้คนอื่นก่อขึ้น เฮาบ่เกี่ยวสักหน้อย ติดหลังแห่ไปตวย เพราะว่าหื้อ เพราะว่าก๋านตี้ว่าเฮาคบคนพาลนะ บ่ต่างกับเฮาเลี้ยงอสรพิษไว้ตี้บนบ้าน ดู เฮาคบคนพาลนี่นะ เปิ้นเปรียบเหมือนอสรพิษคือพิษร้าย เป๋นงูกาจงอางกาเนี่ย นะ มีเป๋นงูเห่างูจ๋อง เลี้ยงมาใหญ่ก้องใหญ่ ใหญ่มา มาเป๋นงูเห่างูจ๋องไงอะ เปิ้น คนเฒ่าจั่งดื้อนะเนาะ โดยตี้เฮาบ่ฮู้จักว่า เฮา โดยบ่จัดหื้อ แต่ตี้อยู่หื้อเป๋นสัดส่วนนะ อสรพิษนี่นะ ยิ่งอันสนิทสนมกั๋นมากเพียงใดก็เดือดร้อนมากเต้าอั้นนะ เจ้นว่าเฮามีลูกน้อง มีนิสัยเขกมาเลเกเร เป๋นคนอันธพาลนี่นะ ไปตี้ไหนก็ทำความเดือดร้อนตี้หั้น บางครั้งบางทีก็มาก่อก๋านทะเลาะวิวาท ทำร้ายร่างก๋ายกั๋นบุคคลอื่นเนี่ย ก็เลยถูกเจ้าหน้าตี้ตำรวจเปิ้นจับได้ ก็ถูกคู่กรณีพ่องเรียกร้องความเสียหาย เอ้ยนะเนาะ ไปบุบหัวตี๋ต๋าเปิ้นก็ปรับนี่ เอ้ยนะ เปิ้นก็เรียกร้องความเสียหาย มีเงินใจ๊เงินจ่ายก็มาเดือดร้อนเถิงเจ้านายทำแล้ว เถิงนายทำแล้ว เอ้ยนะเนาะ ลูกน้องบ่ดีเนาะ เนาะ พอถูกหน่วยเหนือนะ สมมุติว่าหน่วยเหนือมาสอบสวนก็ต้อง เปิ้นก็ต้องถามว่า เป๋นลูกน้องใผ เปิ้นจะว่านะ มึงเป๋นลูกน้องใผบ่ะ ก็มากระทบกระเทือนต่อจื้อเสียง แล้วก็ต๋ำแหน่งหน้าตี้ ในฐานะตี้ว่าเป๋นผู้ปกครองลูกน้องบ่ดี อี้แน่ บ่ดีนะ มีนายบ่ดีก็เหมือนกั๋น เดือดร้อนเหมือนกั๋น มีลูกน้องบ่ดีก็เดือดร้อนเหมือนกั๋น เนี่ย ทำความเดือดร้อนมาหื้อสังคม มีเปิ้นบ่ดีก็มาเดือดร้อนแถม ไปบ่ปอ มีสามีกับภรรยาบ่ดีก็มาเดือดร้อนเหมือนกั๋นหมด เหมือนกับอยู่กับศัตรู นี่ อันนี้ก็จบลงไปนะศรัทธา เนี่ย จะไปสร้างความเดือดร้อน จะไปเป๋นอันธพาลเน่อ นะ ศรัทธา เปิ้นเปรียบเหมือนอสรพิษร้าย นะ เป๋นผัวเป๋นเมียก็ฮักกั๋นแปงกั๋น เหมือนแก้วผัวแก้วเมียแสง ผัวแปงเมียฮัก บ่ใจ้ผัวยักษ์เมียมาร ผัวเมียกู้ใดตี้มันอยู่กั๋นอย่างเตโจยาโมอะนะ ตี้ท่านอาจ๋ารย์เปิ้นเตสน์ เตโจกับยาโมนี่เปิ้นเป๋นสหายกั๋น เกิดมาตวยกั๋น สัญญากั๋นนะ ว่าจะฮักกั๋นแปงกั๋น ใผได้ดิบได้ดีก็บ่ละบ่ลืมกั๋นนี่ก่ะ ก็เวลาใผตกตุ๊กข์ได้ยากก็เปิงปาอาศัยกั๋นได้ เป๋นสหายเสี่ยวเดียวกั๋นเนี่ย แต่ว่ามันก็แล้วแต่สร้างกรรมบุญใผบุญมันเนาะ คู่ครองนี่สำคัญนะศรัทธา แม่บ้านนี่สำคัญกำแล้วแหละเนาะ เตโจนี่ไปได้เมียดีกับนางจันตาเนาะ นางจันตานี่เปิ้นมีศีลเสมอกั๋น มีศรัทธาเสมอกั๋นตึงผัว เป๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก แต่ว่ายาโมนี่ก็เป๋นคนดีคนนึ่งนะ แต่ไปได้กับเมีย ไปได้แม่ญิงตี้ทุศีลว่า เปิ้นว่านะ นางมาริกานี่นะ นางมาริกานี่เป๋นคู่ข้างเตียมคิงเปิ้นน่ะ มันไปแนวเดียวกั๋นน่ะ นะ มันไปแนวเดียวกั๋น ต๋อนเตอก็ผัวว่าดีแต่เมียแพ้แล่ใส่อะ มันก็เลยเฮะบ่มาก้าบ่ขึ้น เปิ้นว่าจ๊าง จ๊าง จ๊าง เป๋นจ๊างตี้ไหน สูเป๋นม้าย้าย มันไปแนวเดียวกั๋นโลดเนาะ เป๋นผัวเผตเมียผี เป๋นผัวยักษ์เมียมารไปเฮ บ่เหมือนกับเตโจกับนางจันตานะ เปิ้นเศรษฐีมาจ้างผิดกั๋น เปิ้นก็บ่ผิดนะ เปิ้นเอางัวควาย เอาเงินคำกำแก้วมาหื้อจ้าง ผิดกั๋นน่ะ 7 วันน่ะ มึงเขาผิดกั๋น เปิ้นก็บ่ผิดกั๋นว่ะ หาเรื่องใส่หื้อเมียเปิ้นนะ ไปแพะไปป่า ไปบุโขบุเหล่า หื้ออันน่ะ น้ำแตนขอ ว่าง่ายนะ มาวักมาหยังหื้อนาง มันได้เกตได้โขด มันก็บ่โขดบ่เกตว่ะ ไปจุนาง ไปหาโบกหาป๋า หนองตึงหนอง เอาน้ำโป่ เอาข้าวโจ้เนาะ เอาหาบั้งมาบั้ง จุนว่าพญานาคกระทบกระเทือนไว้ พญานาคมาบอก โอ้ มันไปแห้งแหมเมื่อใด เปิ้นก็เลยปันป้อนกั๋นเหียนะ ไปหันผางบจ๊าง ผางบจ๊างนี่มันอย่างจ๊างเนาะ ผางบจ๊างเหียฮะ อันคล้ายๆ อย่างจ๊างน่ะ เตโจเปิ้นก็บอกหื้อเมียเปิ้นว่า โอ้ อันจันตาเอ๋ยนะ จันตาเอ๋ย เดี๋ยวอัน จ๊างมีนี่แล้วนะ เดี๋ยวอาจจะขึ้นเนาะ เดี๋ยวเปิ้นจะขึ้นคอนะ แล้วก่อน ก็เดี๋ยวมันจะลุก แล้วก็เงินคำกำแก้วมันจะมีอยู่ปื้นอกจ๊าง เปิ้นมันศรัทธาเดียวกั๋น แนวเดียวกั๋นเนาะ เออ เอาก่า เอาก่า เดี๋ยวเจ้าก็จะอันถ่าขดควายเอา ขดควายเอาคำ นี่แหละ บ่ากองว่า เตโจ ขึ้น ลุกๆ เอ้ยก่ะ ลุกๆ ลุกๆ ผาน่ะคืองึกงักงัน ลุกขึ้นอย่างจ๊างว่า ปวดตัวปื้นอกจ๊างนี่เป๋นเงินคำกำแก้ว เอี้ยนะ เปิ้นว่าแนวเดียวกั๋นเนาะ ศรัทธา ไปหันไก่ป่านะ โอ้ อัน จันตาเหย ก็ไก่เฮาอย่ามาบินลาหากิ๋นไก่ลำเลย ไล่ไปบ้านไป ไล่ไปหอไปเฮือน บ่อยู่เฮือนบ่ลุ่มๆ หนูไก่หมดนะ โอ้ หลายก่ะ ตุ๊ลุงก็ใค่ลืมไปแล้วนะ ไปปะแม่งัวโตควาย ควายป่า ก้าเสือหมี หยังต่างๆ เนี่ยก็ไล่ไปอยู่บ้านหมดอะ เนี่ย เปิ้นไปแนวเดียวกั๋นเนาะ แล้วทีนี้ต๋าตังอันยาโมกับนางจัน นางอันมาริกาเนาะ นางมาริกานี่มันเป๋นคนทุศีลเนาะ เปิ้นก็เห็นอย่างเอี้ย ไปก็ปะโต้ หันเสือ หันหมี หันกวาง หันฟานก็ โอ้ ก็เปิ้นจะมาลากิ๋นไก่ลำเลย ไล่ไปละนาง เอาไล่ไปเป๋นอันสัตว์เลี้ยงเฮาตึงหมด มันแม่นตี้ไหนหั้น เสืออย่าไล่ขบหัว เสือไล่ขบหัวนี่ โอ้ เมื่อก่อนนี่เปิ้นเล่าม่วนนะ ตุ๊ลุงฟังมาเมินแล้วนะ อันนี้ธรรมนี่เป๋นอมตะเหมือนกั๋นเนาะ ศรัทธาเนาะ สมัยตุ๊ลุงเลี้ยงควายอะเนาะ เตโจยาโมนี่นะ ยาโมเปิ้นตกตุ๊กข์ได้ยาก เปิ้นก็ไปขอยืมสตางค์เตโจ ยืมมาแล้วนะ มื้อคืนมานะ พรุ่งมาเจ๊านี่หายแซบอะ สตางค์มันนะ มันอยู่ตี้ฮ้อนบ่ได้หรอก มายืมแหมกำนึ่ง เตโจก็บอกว่า เออ อันสหายเสี่ยวเอ๋ย เมื่อค่ำยามคืนน้องลงพกผ่อนเน่อ เงินคำกำแก้วนะ มันจะลักหนีก็จะเอื้อ คืนมาเนี่ย เปิ้นก็เอาไปไว้ตี้ใน เอาไว้ในอันในตุ่ม คือว่าอย่างคล้ายๆ กับหม้อข้าวสารเนี่ยเนาะ เอาไปลักพกผ่อนคืนว่า เตียวออกมานี่ อย่างโปกอย่างมดว่ะ ซะนะ เงินคำกำแก้วนะ เตียวมาแล้วผ่อตวยสอนตวยแล้วมันจะไปตึงไหน ปิ๊กมาอยู่ตี้เก่าตี้เตโจพี้ว่ะ สตางค์เงินคำกำแก้วนี่ก็มันจะอยู่ตี้ฮ้อนตี้ฮ้ายเนาะ ศรัทธาจะไปผิดกั๋นเถียงกั๋นเนี่ย เปิ้นก็จะแนะนำมาเนี่ย ได้เงินได้คำมันก็เก็บมัน เก็บมัน ใจ๊ตี้เฮาตี้มันควรตี้ใจ๊นะ อย่างน้องนะเปิ้นว่าน่ะ ว่าตุ๊ลุงไปเปลี่ยนมือถือ โอ้ ตุ๊ลุง 3 ปี๋ป๋าย หน้าลายผุย เป๋นวัยรุ่นมันก็เปลี่ยนหลายเตื้อแล้วก๋ายนี่ มันฮูดบ่ไปเนี่ย โอ้ มันฮูดบ่ไปนี่ อันจอภาพมันบ่ดีแล้วเนาะ ก็ใจ๊จ๋นคุ้มได้ลูกตุ๊ลุงไอ้นี่ ใจ๊จ๋นคุ้มเนาะ ตกก็หลายเตื้อเนี่ย ปวดท้องบ่ได้เนี่ย จัดเน็ตเฮ้ย แต่มันฮู้ต้องจองใจ๊มันนะกา เนี่ย ก็หลับหูหลับต๋าก็ซื้อเอานั่นแหละ ซื้อ 3,000 ป๋าย ก็บ่ใจ้ตังค์เฮา ตุ๊หลานเปิ้นซื้อหื้อ ตุ๊ปีเต้ วัดบ้านเดินทรายทอง โอ้ ขอบคุณนะตุ๊ปีเต้ สถานีหายหมดเฮ้ย จะได้แป๋งทำไม อาจ๋ารย์พระครูแป๋งหื้อใหม่ สถานีเมืองฝางก็หาย เปิ้นจะเอาอันแอปเอาไลน์อยู่ เปิ้นใส่นะ เนี่ย ศรัทธาญาติโยมเนาะ ใช้แทนไม่ได้คือเวรกรรมนะ กรรมไผกรรมมัน ผัวเมียใผตี้อยู่ตวยกั๋นได้ก็ โอ้ย เป๋นแก้วเป๋นกุน ลูกเต้าเหล่าหลานเหลนก็เป๋นหอเป๋นเฮือนกั๋นไปหมด เพราะว่าเปิ้นได้ป้อดีแม่ดี ผัวดีเมียดี แล้วก็ตี้ได้เดียน เอาเปิ้นอันนี้มาเปรียบเทียบนะกะ เตโจกับยาโมเนาะ นะ อ้าว แล้วก็มาผ่ออันนี้กำเนาะ วันนี้เฮาจะไปตานข้าวตานของตานบาตรตานแฮง วันนี้เปิ้นจะจุดขาย เปิ้นก็ใผจะจ้วยกั๋นแป๋งเนาะ ศรัทธา อย่างว่านี่ตุ๊ลุงปวารณาบอก เจิญจวนปี้น้องศรัทธา ตี้เปิ้นมาฮอมกั๋นเตศน์กั๋นธรรม ตี้กั๋นเตศน์กั๋นธรรมตี้วัดหนองเหงนะ โอ้ย เปิ้นปักเนี่ยปอกุลน่ะ มันลุม อย่างเงี้ยนะ มันกุลกับมันลุม กั๋นเตศน์กั๋นธรรมก็มาอยู่โละโละโละ แล้วไปป้อก็เอาของดี มันมีหนังสือสวดมนต์ แล้วก็มีพระหลวงพ่อ มาน่ะ มันแมงหยังตั๋วน้อยๆ นะแม่ มันหิแล้วเข้าหูดังแล้ว เดี๋ยวนี้เข้าปากเข้าต๊องลุงบอก แมงตั๋วน้อยๆ เนี่ย มาไว้ มันบินไปบินมาเนี่ย โธ่ สะอาดคอไปเลย เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เดี๋ยวกิ๋นน้ำก่อน เดี๋ยวกิ๋นน้ำก่อน